오늘도 어김없이 오늘이 왔다. 오늘이 시작할 때에는 그 오늘을 부정하고, 오늘이 지나가려고 할 때에는 그 오늘을 붙잡았다. 매번 그렇게 오늘을 보내다 보니 점점 더 오늘을 맞이하는 게 버거워졌다. 몸을 일으키는 것조차 쉽지가 않았다. 나의 오늘을 피하려다 타인의 오늘까지 망쳐버린 적도 있었다. 더 이상 오늘을 맞이하지 않으리라 마음을 먹은 적도 있었다. 그러던 어느 날 문득 이런 생각이 들었다. 하루살이도 그저 묵묵히 오늘을 받아들이는데 나는 왜 오늘을 애써 부정하려는 걸까? 나는 오늘 앞에서 무력하다. 나는 오늘이라는 존재와 맞서 싸울 수 없다. 내일 돌아오는 오늘을 받아들이자. 오늘을 인정하고 받아들이자. 이런 생각을 하고 나니 숨이 트였다. 언젠가 오늘을 두 팔 벌려 맞이하는 날이 오기를. 아직 한 번도 경험해 본 적은 없지만 언젠가 오늘을 맞이하고 오늘을 보내며 상쾌하거나 뿌듯한 감정을 느낄 수 있는 날이 오기를. 로버트 프로스트의 시를 읽다 오늘이라는 하루에 대해 생각하게 됐다. 누군가는 오늘이 우리에게 주어진 선물이라고 하던데 살다 보니 그 말이 어느 정도 공감된다. 생각보다 삶과 죽음의 거리가 가까워 놀라기도 하고 갑작스레 날아드는 부모의 슬픔에 잠기기도 한다. 나의 하루는 라떼의 울음소리로 시작되고 저녁 약을 먹는 일로 마무리된다. 규칙적이고 안온한 일상은 늘 소중하다. 때론 지루함을 못 이기고 새로운 자극을 찾아 헤맬 때도 있지만 결국 다시 집으로 돌아오게 되는 것 같다. 앞으로 100세를 산다고들 하던데 그렇게까지 오래 살고 싶진 않고 적당히 몸을 가눌 수 있을 때 떠나고 싶다. 앞으로 더 많은 결혼식과 장례식에 참가하겠지. 고양이를 통해 새 삶을 얻었기에 여건이 되면 계속 고양이들과 함께 살고 싶다. 가끔 라떼가 나보다 먼저 떠나는 게 두렵긴 하지만 그래도 내가 먼저 떠나는 것보단 낫다고 믿는다. 오래오래 함께하고 싶다. 아직도 해가 너무 쨍쨍하고 밝은 날이면 저 날의 얼굴을 내미는 일이 조금 두렵지만 매일 비가 오는 것보다는 낫다. 영원할 것만 같던 무더운 여름이 끝나고 서늘한 가을이 돌아왔으니 다사다난했던 2021년을 잘 보내주고 싶다. 내 앞날이 비단 같은 꽃길은 아니어도 용기를 내서 살아가야지. 아직 가야 할 길이 남아있으니. 소녀 오늘 옛날에 끝없이 우는 바다에 둘러싸인 영원히 우는 섬이 있었습니다. 그곳에는 오늘이라는 소녀와 내일이라는 소년이 살았어요. 영원히 우는 섬에는 그들이 원하는 모든 게 있었지만 꿈많은 소녀 오늘은 언제나 꿈꾸었어요. 저 바다를 넘어 쌍무지개가 떠있는 또 다른 섬으로 가는 꿈을 말이죠. 오늘은 자신이 꿈꾸는 대로 무엇이든 이루어질 것이라고 믿었었고 오늘의 눈은 희망으로 항상 가득 찼습니다. 그런 소녀 오늘의 곁에는 그녀를 항상 믿어주는 소년 내일이 있었습니다. 낮에는 함께 숲을 돌아다니며 끝없이 우는 바다를 건너갈 배를 만들기 위해 나무를 찾아다녔고 붉은 해가 지고 밤이 찾아오면 수천 개의 별이 반짝이는 언덕에 앉아 서로를 마주보며 쌍무지개가 떠있는 섬에서의 삶과 미래에 대한 이야기를 멈추지 않았습니다. 소녀 오늘은 자신의 꿈이 너무 무모하게 느껴질 때도 있었지만 그때마다 자신의 꿈을 믿어주는 소년 내일의 눈빛이 언제나 소녀의 오늘에게 용기를 주었습니다. 몇 번의 해와 달을 보내고 소녀 오늘이 새로운 세상을 향해 나아가는 첫 번째
항해를 하는 날이 되었습니다. 그 둘이 만든 배는 끝없이 우는 바다에 뜨고 얼마 가지 않아 가라앉아 버렸습니다. 끝없이 우는 바닷속으로 가라앉는 배를 보며 소녀 오늘은 크게 실망했지만 겉으로 내색하지 않았습니다. 그 후에도 소녀 오늘은 몇 번의 도전을 했고 실패를 했습니다. 그러는 동안 소녀 오늘의 눈에는 검은 그림자가 쌓이기 시작했습니다. 소녀 오늘의 눈에 가득했던 희망이 검은 그림자로 가려지기 시작했을 때 소년 내일의 마음에도 금이 가기 시작했습니다. 어느 폭풍을 치던 날밤 소녀 오늘의 배가 벼락을 맞아 하얀 재가 되어버렸습니다. 오늘의 눈에는 더 이상 희망을 찾아볼 수 없었습니다. 검은 눈동자를 한 채 눈물을 흘리며 숲의 이곳저곳을 발길이 닿는 대로 뛰고 또 뛰었습니다. 소녀 오늘은 작은 돌뿌리에 다리가 걸려 넘어졌습니다. 무릎에는 멍이 들고 다리에는 피가 났지만 소녀 오늘의 마음속 끝없이 느껴지는 깊은 절망 탓에 다리의 아픔을 느껴지지도 않았습니다. 소녀 오늘은 넘어진 그 자리에 쓰러져 한참을 울었습니다. 뒤늦게 오늘의 뒤를 따라온 소년 내일이 오늘을 일으켜 세우며 진심으로 위로를 건넸습니다. 꿈을 잃어버린 오늘의 마음에는 내일의 그 말이 자신을 향한 조롱으로 들렸습니다. 순간 이성을 잃은 소년 오늘은 소년 내일에게 해서는 안 될 말을 내뱉어 버리고 말았습니다. 소녀 오늘은 곧바로 자신의 실수를 깨닫고 사과했지만 한 번 뱉은 말을 돌이킬 수 없었습니다. 잠시 멈칫하던 소년 내일은 이내 소녀 오늘을 등지고 사라져 버렸습니다. 오늘은 그날 이후로 내일을 두 번 다시 볼 수 없었습니다. 그렇게 소년 오늘은 처음으로 혼자가 되었습니다. 소녀 오늘에게 끝없이 보이지 않는 행복을 줬던 찬란하게 빛나던 꿈은 부서져 버린 순간 그 파편들이 가슴에 막혀 끝이 보이지 않는 절망을 안겨줬습니다. 내일과 함께 꿈을 꾸던 찬란했던 시절을 그리워하며 매일매일을 살아가는 오늘의 하루는 낮과 밤이 수백 번 바뀌어도 아무것도 달라지지 않았습니다. 어느 날 소녀 오늘은 소년 내일과 함께 별을 바라보며 언덕에 홀로 앉아 밤하늘을 바라보았습니다. 그리고 문득 깨달았습니다. 지금처럼 모든 것을 놓아버리면 잃어버린 내일과 꿈을 영영 되찾지 못할 것이란 것을 말이죠. 소녀 오늘은 결심했습니다. 자신의 삶과 모든 것을 걸고 다시 도전하겠다고 말이죠. 소녀 오늘은 동이 트는 대로 새로운 배를 만들기 시작했습니다. 때때로 마음속 깊은 곳에서 절망이 물려들어 올 때도 있었지만 소녀 오늘은 멈추지 않았습니다. 배를 다시 만들기 시작한 지 3일째 되는 날 아침 하늘이 맑지는 않았지만 소녀 오늘은 직감적으로 때가 되었다는 것을 알 수 있었습니다. 오늘은 한껏 배를 끝없이 우는 바다로 밀어넣었습니다. 배를 띄운 지 얼마 지나지 않아 비바람이 몰아쳤습니다. 소녀 오늘은 정신을 잃지 않으려고 노력했지만 휘몰아치는 비바람과 파도 때문에 의식은 흐려져갔고 끝내 정신을 잃고 말았습니다. 소녀 오늘이 다시 눈을 떴을 때 그녀는 부셔진 배의 파편과 함께 새하얀 모래사장에 쓰러져 있었습니다. 저 멀리 노을빛 하늘에 펼쳐진 쌍무지개를 바라보는 소녀 오늘의 눈에는 마침내 해냈다는 기쁨으로 감격에 찬 눈빛이 가득했습니다. 새하얀 모래사장이 그대로 누워 한참을 멍하니 하늘을 바라보던 소녀 오늘의 귓가에 자신의 이름을 부르는 익숙한 목소리가 들렸습니다. 저 멀리 붉은 노을빛 하늘 사이로 소년 내일이 다가오고 있었습니다. 소녀 오늘은 흐르는 눈물을 훔치며 소년 내일을 향해 달려갔습니다. 그렇게 오늘은 자신이 잃어버렸던 내일을 다시 찾을 수 있었습니다. 각자의 삶, 이 땅은 어떤 분들은 태어나는 순간부터 장례식장 속 관 속에 들어가기 전까지의 삶을 롤러코스터를 타는 것과 같다라고 말하죠. 저는 삶을 더 넓은 의미로 비유해보려고 해요. 우리의 삶이란 놀이동산 안 다양한 놀이기구를 타는 것과 같다고 말이죠. 우리는 우리의 삶에서 대관람차를 타며 여유로운 시간을 보내기도 하고 롤러코스터처럼 하늘 높이 올라갔다가 곤두박질 치는 시간을 보내기도 하고 회전컵 속 매일 정신없이 빙글빙글 어지러운 청각지축 시간을 맞이하기도 해요.
바이킹처럼 극과 극이 반복되며 지치는 시간, 유령의 집처럼 무서운 이불을 헤매는 시간, 푸른 라이드처럼 시원하고 경쾌한 시간을 보내기도 하죠. 이처럼 우리는 놀이동산 안에 있는 많은 놀이기구처럼 우리는 삶에서 다양한 시간을 마주합니다. 사실 저는 제 삶의 놀이기구에 비유하고 있지만 놀이동산을 사실 싫어했어요. 어렸을 때부터 집 밖을 나가는 걸 싫어하기도 했지만 무엇보다 항상 놀이동산으로 체험학습을 가면 짝이 없는 외톨이였고 가족들과 함께 갔을 때도 그다지 좋은 추억으로 남아있지 않았습니다. 그래서 때때로 누군가 놀이동산에 대해 즐거운 추억을 나누면 크게 공감하지 못했어요. 저는 놀이동산을 좋아하지는 않지만 많은 분들이 놀이동산을 좋아해요. 어릴 때는 저와 다른 생각을 가진 사람이 이해가 되진 않았어요. 아, 놀이동산이 뭐가 재밌다는 거야. 점점 시간이 흐르고 사람들이 자꾸만 놀이동산에 대한 긍정적인 이야기를 하니까 저도 슬슬 마음이 움직이기 시작했습니다. 저와 다른 사람들의 마음을 인정하고 그놈의 놀이동산을 이놈의 놀이동산이라는 게 뭔지 들여다보기 시작했습니다. 생각이 다름을 인정하고 놀이동산을 들여다보니까 놀이동산에 어마어마하게 많은 놀이기구가 있었어요. 그리고 그 많은 놀이기구를 경험하고 즐기고 그러다 보니 문득 이곳이 내 삶과 별반 다를 게 없구나 라는 생각이 들었죠. 제 삶은 그랬습니다. 회전목마를 타는 것처럼 잔잔한 시간도 있었고 바이킹처럼 극과 극을 달리는 시간도 있었고 푸른라이드처럼 정말 속이 뻥 뚫리는 시원한 순간도 경험해 본 적이 있었어요. 자이로드롭처럼 한 번에 바닥까지 정말 끝이 보이지 않는 심연 속 구렁텅 위에 저를 내동댕친 적도 있었죠. 하지만 지금은 다시 롤러코스터를 타고 있어요. 매 순간 익스트림한 삶의 시간을 보내고 있어요. 그리고 언젠간 진짜 소중한 사람과 대관람차를 타고 천천히 여유롭게 세상을 둘러보며 살고 싶어요. 앞으로 제 시간 속에 어떤 놀이기구를 타게 될지 사실 저도 잘 모르겠어요. 그건 그 누구도 예측할 수 없는 일이잖아요. 그냥 오늘 마주한 오늘의 놀이기구를 저는 즐길 거예요. 오늘이 정말 바이킹처럼 극과 극을 달리고 롤러코스터를 타는 시간이라 한들 오늘은 오늘로 지나갈 거고 또 다른 오늘이 오는 거 아니겠어요? 우리 모두가 오늘 어떤 놀이기구를 타게 되었든 그 오늘을 즐기며 소중하게 잘 보냈으면 좋겠습니다. 자, 남다정이라는 놀이동산에 오신 걸 환영합니다. 저는 어떤 놀이기구를 탈까요? 여러분은 어떤 놀이기구를 타고 싶으신가요? 대관람차 좋아하신가요? 롤러코스터는요? 범퍼카도 있고 귀신의 집도 있습니다. 원하는 놀이기구를 타고 신나게 즐겨보세요. 제가 장담할게요. 오늘을 보내면 내가 원하는 놀이기구를 타는 순간은 반드시 올 겁니다. 여러분들의 각자 메리골드를 찾기 바라며 고맙습니다.
위로 험준한 산의 고지는 아무나 오를 수 없고 등산로 없는 암벽 끝 가파른 벼랑이 있어 그 산의 위로는 아무도 오른 일이 없으니 경고 함부로 오르지 말 것 위로는 아무에게나 허락할 수 없음 활화산의 뜨거운 용암을 만지면 흘러내리고 뜨거운 운석을 삼킨 돼지처럼 온몸을 핥히고 망가져 녹아 다 타들어간 뒤 기어이 잿더미가 된 몸으로 헐헐 날아서야 그 산의 위로 그리하여 아무도 받아본 적 없고 만나본 적 없으니 허락된 적 없는 그 위로 나에게 너에게 나를 물었다. 나는 생각보다 괜찮은 사람이었다. 나에게 나를 물었다. 아니었다. 너에게 나는 항상 괜찮은 사람이 되고 싶었는데 그런 사람이 되어 있을까? 누군가에게 따뜻한 사람이 되어가고 있을까? 나 자신에게도 따뜻한 사람이 되어 있을까? 또다시 아프진 않았을까? 나는 이겨냈을까? 묻고 싶은 질문들이 한가득이라 걱정보단 물음표를 잔뜩 써내려가. 완벽한 사람이 되자고 바란 적은 없었잖아. 그저 괜찮은 사람이 되자고 항상 바라왔지. 그러니까 가끔 이 물음표 가득한 편지를 보면 답해줘. 나에게 가장 소중한 사람은 나니까 내 모든 모습을 내가 응원할 수 있게. 작자 비상. 오늘도 나의 세상을 적어간다. 작가냐고? 그럴 리가. 나는 백수다. 나의 이야기에는 종이와 펜은 필요하지 않다. 오직 필요한 건 얼룩덜룩한 팔과 칼 한 자루뿐. 내가 세상을 적는 것도 여느 작가와 다를 바 없다.
오랫동안 생각하고 고민하여 이야기를 그어 내려간다. 나의 팔은 그 어느 위대한 작가가 쓴 글보다 더욱 위대한 이야기가 남아있다. 우리 안부를 물을 정도로만 행복해요. 내 계절이 눈 깜짝하고 지날 동안 행복했던 때를 꼽자면 작은 두 손을 조심스레 접고 피고를 반복하고, 슬펐던 날을 꼽자면 셀 수 있는 수를 다 세고서도 부족한 듯했다. 행복이란 무엇일까 매일같이 질문하다 그저 사랑하는 이에게 안부 하나 물을 수 있다면 그마저도 행복이 아닐까 생각이 들었다. 잘 지내? 오늘 하루는 어땠어? 가벼운 인사 하나에 이리도 행복해질 수 있음을 아마 우리 모두 알고는 있었겠지만 이런 가벼움을 행복이라 부르기에는 서툴렀을 뿐이겠지. 때로 나는 삶이 헤엄치는 일과 같다고 생각했습니다. 나아가지 못하면 나아질 수 없는 망망대해에서 혼자 남겨지지 않기 위해 진동해야 했으니까요. 게다가 하루라는 물살은 어찌나 야속한지 쉽게 나를 도와주지 않았습니다. 아무리 퍼덕거려도 한 뼘 움직이지 못할 때가 많았어요. 나아가려 할수록 점점 아래로 가라앉았습니다. 파도를 억척스레 버티며 많은 것들을 마주했습니다. 물의 거센 흐름을 이기려 버둥대는 것들과 살았는지 죽었는지 모르게 힘을 뺀 채 동동 떠있는 것들. 내 목덜미 하나 간신히 수면 위로 내놓고 있는 나는 그것들을 도울 수 없었습니다. 나는 바다가 미웠습니다. 바다의 거대함이 다 거짓이라고 생각했기 때문입니다. 나는 바다가 사람들의 땀과 눈물을 훔쳐 바닷물로 만드는 것을 보았거든요. 심지어 쏴아 괴성을 지르며 사람들이 첨벙이는 소리도 씹어 삼켰습니다. 멈출 수 없는 허우적거림에 소금기와 비린내로 얼룩진 사람들의 절규를요. 나는 이 바다에게 지지 않으려 볼에 쥐가 나도록 울음을 참았습니다. 바다는 내 귓불 옆에 찰싹부터 일렁였습니다. 그 움직임이 얼마나 변덕스러운지 자꾸만 속이 메스꺼워졌어요. 결국 나는 바다에게 지기로 했습니다. 졌다고 생각했어요. 나를 다 토하고 싶었으니까요. 나는 가벼워지고 싶었습니다. 그래서 몸을 눕혔습니다. 차가운 물에 포개진 귀는 어떤 소리도 듣지 못했습니다. 나를 재우는 정막에 서서히 잠겼습니다. 그러나 어두워지지 않는 밤에 눈을 떴습니다. 내 위로 손톱만한 달이 하얀 빛을 쏟고 있었습니다. 그 모습이 어찌나 처연한지 할 말이 많아 보였습니다. 까닭없이 다가온 달빛이 고마워서 나는 손으로 그 반짝임을 따라 그리다 아침을 맞았습니다. 달빛은 밤을 다 몰아낼 수 없었지만 나를 데우기에 충분했습니다. 그것은 매일 가라앉으려는 나를 찾았습니다. 나도 누군가 가라앉는 날 손을 잡아줄 수 있을까요? 나는 그 빛을 사랑이라 불렀습니다. 그리고 그것을 사랑했어요. 바다에 휩쓸린 내 마음을 사랑이 이겼습니다. 그로부터 나는 헤엄치기보다 가만히 물을 즐기는 날이 많아졌습니다. 물살에 맞춰 숨을 머금고 내쉬는 일을 반복했습니다. 그래도 침몰하지 않았습니다. 해는 내 살갗을, 물은 등을 꽉 잡아주었습니다. 억센 파도는 내 무게를 거뜬히 버텼습니다. 나는 헤엄치지 않아도 헤엄칠 수 있었습니다. 바람은 내 젖은 것을 말려주었습니다. 바람이 선물한 몇 조각의 풍경에는 저마다의 색과 향이 가득했습니다.
나는 꽤 환한 웃음을 지었습니다. 여전히 가끔은 우스꽝스럽게 쪼그라든 손가락을 보며 한숨을 쉽니다. 이쯤 되면 내가 의지할 작은 판자 하나라도 보일 법한데 이다지도 기댈 곳 없음이 아프기도 합니다. 영영 알 수 없는 수평선의 끝. 그러나 그래도 나는 내가 사랑하는 것들을 따라갑니다. 이를테면 달의 기도, 바람 냄새, 물의 걸음걸이, 속닥이는 말투, 맞잡은 손 같은 것들이요. 그리고 그것을 담은 누군가의 이름을 적습니다. 그 안에 담긴 마음을 그리기 위함입니다. 사랑의 크고 작음과 넓고 좁음과 깊고 얕음이 머문 모든 것을요. 결국 나는 사랑을 따르고 싶습니다. 당신을 더 사랑하고 싶으니까요. 당신과 함께 살고 싶으니까요. 우리가 아주 오랫동안 이 바다를 즐겁게 여행했으면 좋겠습니다. 빛나는 하얀 털을 가진 백마 셀리는 그 어떤 말보다 빛났습니다. 셀리는 언제나 자신감이 넘쳤고 모든 일에 실패해 본 적이 없었죠. 어느 날 셀리는 집을 떠나 야생으로 여행을 떠났습니다. 빛나는 하얀 털을 휘날리며 한참을 달리던 셀리는 저 멀리 혼자 걷고 있는 늑대를 발견했어요. 얘, 너는 왜 혼자 걷고 있니? 신경 쓰지 말고 갈 길이나 가. 셀리는 날카롭게 쏘아붙이는 늑대에게 왠지 화가 났지만 넘치는 호기심으로 그냥 지나칠 수 없었어요. 너도 나처럼 여행을 하는 중이구나. 신경 쓰지 말라고 했을 텐데. 내 이름은 셀리야. 내 이름은 뭐야? 딱 보아하니 넌 야생에 한 번도 나와 본 적 없는 꼬맹이구나. 상처받고 싶지 않으면 다시 돌아가는 편이 좋을 거야. 늑대는 셀리가 대답을 하기도 전에 떠나버렸습니다. 늑대가 떠나고 나무 아래 쉬고 있던 셀리에게 여우가 다가왔어요. 얘, 그 샐러리 나 하나만 주면 안 될까? 나 벌써 3일째 아무것도 먹지 못했어. 셀리에게는 아주 조금의 샐러리만 남아있었지만 여우의 부탁을 거절하지 못했습니다. 그런데 여우는 샐러리를 받자마자 쌩 하고 가버렸어요. 다시 길을 걷던 셀리는 다른 여우들에게 셀리의 이야기를 하고 있는 아까 그 여우를 발견했어요. 아니, 그 멍청한 백마가 말이야. 샐러리를 달라고 하니까 덥석 주더라니까. 그 바보 같은 표정을 너희가 봤어야 해. 셀리는 너무 속상하고 속아 넘어간 자신이 너무 바보 같다고 생각했어요. 셀리의 마음에 금이 가기 시작했답니다. 한낮의 태양은 뜨거웠고 점점 지쳐가던 셀리는 아주 잠깐 쉬어가기로 했어요. 셀리는 멈춰선 자리에 털썩 주저앉았어요. 그늘도 없는 그곳에서 잠깐 눈을 붙인다는 게 밤이 되어버렸어요. 아직 갈 길이 먼데 바보같이 잠들어 버렸어. 길을 멈춘 자신을 책망하던 셀리는 걸어온 길을 곱씹었어요. 그래, 나 같은 게 무슨 여행이야. 바보 같은 생각이었어. 나는 세상 물정 모르는 어리석은 말이라 여우에게 속은 거야. 세상에 믿을 동물은 하나도 없어. 셀리의 생각은 점점 과거로 향했어요. 셀리 마음속 슬프고 아프고 괴로웠던 기억들은 점점 부풀어 올랐고 그 기억에 짓눌린 셀리는 더 이상 움직일 수 없게 되었답니다. 먹지도 자지도 않고 마치 죽은 것처럼 셀리는 그 자리에 멈춰 움직이지 않았어요.
비가 많이 쏟아지는 날이면 그대로 바다로 흘러가고 싶다고 생각했고, 타는 듯한 폭염에는 차라리 바짝 말라 가루가 되었으면 좋겠다고 생각했어요. 비가 오고 해가 뜨는 날이 반복되던 중에 셀리가 모은 자리 뒤에는 셀리도 모르는 사이에 금귤나무가 무럭무럭 자라고 있었어요. 얘, 내 그늘 아래 와서 쉬는 게 어때? 내가 맛있는 금귤도 줄게. 셀리에게는 시원한 그늘도 맛있는 금귤도 필요가 없었습니다. 오늘은 날씨가 좋네. 난 저 건너편 숲에서부터 날아왔는데 넌 어디서 왔어? 계속되는 질문에 짧은 대답과 옅은 미소만을 보여주던 셀리는 금귤나무에게 자신의 여행 이야기를 들려주었어요. 오늘 밤은 네가 처음 멈췄던 그날 밤이야. 하지만 넌 그때의 네가 아니지. 넌 오늘 너의 어둠을 털고 일어나는 거야. 넌 분명 할 수 있어. 왜냐하면 너는 모진 비바람, 태양, 모래바람을 모두 다 지나왔으니까. 내가 다 봤잖아. 나무는 셀리에게 자신의 작은 열매를 주며 말했어요. 난 계속 여기 있어. 여행을 하다 지치면 다시 찾아와. 그때 여행 다니며 봤던 이야기를 들려줘. 밤하늘 가득한 별을 함께 보면서 밤새 수다를 떠는 거야. 셀리는 나무가 준 작은 열매를 입에 물고 다시 걷기 시작했어요. 처음 여행을 시작하던 그때처럼 온 초원을 누비고 다녔죠. 무지개 무늬를 한 양대도 만나고 안경을 쓴 원숭이를 만나며 예전에 밝고 반짝이던 셀리로 돌아간 것 같았어요. 혼자 여행을 다니던 셀리는 자신과 비슷한 하얀 털을 가진 말무리를 만났어요. 그 안에서 신나게 뛰는 셀리의 웃음에는 왠지 모를 슬픔이 보였고 반짝이던 하얀 털 사이로 거친 야생의 상처들이 보였죠. 다른 말들과 조금 달랐던 셀리는 무리에 섞이지 못하고 서서히 다시 혼자가 되었어요. 그때 멈추지 않았다면 달라졌을까? 태풍과 비바람을 피했더라면, 그래서 내 몸이 상처투성이가 되지 않았더라면 조금 더 저기에 어울릴 수 있었을까? 셀리는 또다시 과거를 후회하고 남들과 다른 모습으로 살아갈 자신의 미래를 두려워하며 현재를 불안해했어요. 셀리는 스스로 목에 목줄을 메어버렸어요. 처음 느슨하게 묶여있던 목줄은 셀리의 의지가 약해질수록 점점 강하게 조여왔고 그럴수록 셀리의 의지는 더 약해졌어요. 며칠째 물도 음식도 먹지 못했지만 셀리를 더 괴롭게 하는 건 다시 멈췄다는 사실이었어요. 금귤나무가 준 열매를 바라보며 셀리는 스르르 눈을 감았어요. 야, 정신 차려. 처음 만났던 늑대의 모습이 보였어요. 늑대는 셀리에게 물과 먹을 것을 주며 셀리 옆을 지켰어요. 왜 나를 돕는 거야? 당신은 나를 싫어하잖아. 너는 내 모습과 닮았어. 그래서 네가 걸어온 길을 뒤에서 따라왔어. 그런데 너는 걷다가 멈춰지면 어떻게든 다시 출발을 하더군. 네가 다시 걷는 걸 보고 싶어. 네가 하면 나도 할 수 있을 것 같거든. 자, 이번엔 내가 도와줄게. 다시 가기로 맘먹는 건 너의 몫이고. 그래, 넘어져도 다시 일어나면 돼. 셀리의 목줄은 어느새 헐겁게 풀어졌고 늑대는 셀리를 두고 자신의 길을 떠났어요. 늑대가 떠난 자리에는 메리골드 한 송이가 놓여져 있었어요. 셀리는 메리골드를 바라보며 늑대가 가는 길 끝에도 꼭 메리골드가 놓여있기를 마음속 깊이 기도했어요. 셀리는 다시 멈춰질까 두려웠지만 멈췄을 때 다시 출발할 힘이 자신에게 있다는 확신이 있었기 때문에 그 어느 때보다 힘찬 발걸음을 내딛었습니다. 이정표는 필요 없었어요. 셀리가 밟는 모든 땅은 전부 셀리의 길이니까요.
엔딩은 없어요, 여러분. 만나러 오신 분들 자유롭게 만나시고요. 편하게 돌아가시면 됩니다. 감사합니다. 다 들어와요. 카메라로 넘겨주시나요? 아싸! 너희 먼저. 하나, 둘, 셋. 네, 됐습니다. 한 번 더? 네. 내가 찍어줄까? 이거 보세요. 하나,